हाय दोस्तों, नमस्ते। आज एक नया वीडियो लेके आ गया हूँ। ये देखो, मेरे घर में बना फुचका, बांग्लाते बोले गोलगप्पा। ये देखो आलू, এবার ফুচকা খাওয়া হবে। এবার এই যে ফুচকার জল, জল তৈরি হচ্ছে। এবার ফুচকা খাওয়া হবে। বন্ধুরা, যারা যারা খাবে তারা তারা চলে এসো। এই যে আমার ডান্সার আজকাল ডান্স করতে চেনে, একে রেখেছি আমি ফেসবুকের জন্য। ফেসবুকে একটুখানি ডান্স ফ্যান্স করবে আর ছাড়বে। দেওয়ার জন্য আমাকে একটুখানি বাটি করতে দেবে, चिल्लामिल्ली करने वाली से। बड़ा वाला लड़की है ना दोस्तों, उसके लिए थोड़ा सा रख देने के लिए बोल रहा हूँ, नहीं तो वो चिल्लाएगा, बोले पापा लोगों ने सब खा लिया। तो इसी वजह से रख देने के लिए बोल रहा हूँ। এটা খুলো। ঠিক আছে यार, চটপটা হয় না, লঙ্কা হয় না, একটুখানি দিয়ে দাও। ওইটা দিস না, এটা ঠিক আছে। নুন একটুখানি দিয়ে সব এই চারটে দাও, আর একটু লঙ্কার গুঁড়ো দিয়ে দাও। सब लाल चटनी फाटनी বানাতে হয়। লাল চাটনি দেবো না यार, ভিডিওটা একটু তৈরি হবে, খাবো কিভাবে মানুষ দেখবে, তারপরে তো কি লঙ্কার গুঁড়ো দিতে বললাম, তাও সেটা খুলো না। सब बात करो। हेलो फ्रेंड्स, तो आज गोलगप्पे बने हैं टेस्टी टेस्टी। ये देखिए, ये है आलू, ये है जल, এটা फुचका। दोस्तों, इसे कैमरा पकड़ने नहीं देता हूँ, इसी वजह से सही से पकड़ता नहीं है। बच्चा है ना, अभी धीरे धीरे सब सीख जाएगा। सब छोटा सा प्यारा सा नन्हा सा क्या है, बच्चा है। ओरा तो आलू दिलो ताल ताल कर दे। रुक जा, तुम्हारा मम्मी देगा सबको, तुम अपने हिसाब से मत लो। दोस्तों, আমার বউ বানিয়ে বানিয়ে দিবে এক একজন করে। সকলে মিলে নিলে তো একটু আলু বেশি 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 করে নিতে দেবে। একজন বানিয়ে দিলে সাইজের মতো সকলে দেবে। তো যারা যারা ফুচকা খেতে ভালোবাসো তারা তারা চলে এসো। বন্ধুরা, ফুচকা খাচ্ছি, আবার চলে আসো তোমরা भी। कैसा बना? अच्छा, बहुत अच्छा बना दोस्तों। দোকানে গিয়ে খাবে এমনি করে,
4টে দিবে 5টা দিবে, মন পুষায় না এমনি। ঘরের মধ্যে মন পুষে যায় এখন খেয়ে। তুই নিবি তো দোস্ত? बहुत बोलना अच्छा चाहते हो? बहुत अच्छा है ये। हाँ दोस्तों आज मेरी लड़की को लाने का टाइम वहाँ से लेके आया था फुचका, तो उसी को बना बुना के सब खा रहे हैं अच्छे से। मेरा लेना मेरा बंदूरा ये है पुचका पुचका। ये देखो मैं खा रहा हूँ। ফুচকাটা এইবার মনে যেন বড় হয়। চলো বন্ধুরা এবার রাখতেছি। নমস্কার, ভালো থাকবে, সুখে থাকবে আর শান্তি বানিয়ে রাখবে। নমস্কার।